비양해양 하지 않아 밥도라고. 한년 우리 식구들 밥 뭐냐 주고 나도 먹는데 늙은 게 깜빡깜빡한다. 얘가 있어. 요리 와, 너희들 밥 먹어. 요리 와. 배고플 때 밥 준 거이 지일로 큰 공이 된다가 않더냐. 근게 내가 안 키워도 항시 오면 미기지. 새끼를 나갖고 왔는데 줘야지. 새끼를 나갖고 언제 나온당께 밥 얻어먹으려고. 저기 10회차 나왔어. 지금 애미는 한 10배 나왔을 거야. 놈들이 욕했나 보다. 미쳤다고 고양이 밥 준다고 대놓고 욕해. 아니 사람이 살았으니까 짐승도 먹고 사는 거야. 지비들 어찌 그래요. 내가 지비들이 도구면 못 쓴 것이야. 짐승한테 너무 도구냐면. 우리 복실이도 많이 컸지야. 어찌게 이쁜 짓을 했상가. 말 못한 짐승이라도 내 속으로는 정이 따뿍 들었다 싶어. 다 잘 따래 걔가 나 키우면. 이리와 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 이리와. 몸에 묵은 거 밥 얼마나 많이 묵은 거. 몸이 묵신하네. 호강해 우리 집 온 개는. 여튼간에 개고 짐승이고 우리 집 온 호강해. 야. 요것은 LED 해릴 때 데리고 와놓은 게 더 마음을 썼지. 엄의 마음으로 봐진 게 짠했어. 이런 것도 엄이 떨어져서 오면 막 울어. 며칠은 막 울어. 엄마 보고 잡다고. 앵앵앵앵. 앵앵앵요. 엄마 보고 잡다고. 지금이한테 몇 번 갔다 왔어. 지가 끌러불고 지금이한테 가서 땅 넣었다가 오더라고. 그러다가도 자석은 크면 요라고 어메 품을 떠나지만은 어메는 하나고 못 잊고 그리운 것이 자석이니라. 커도 와서 들여다보고 가. 끌러놓으면 쟤는 맺었으니까 지가 와서 이거 와서 보고 가. 왔냐 그러면 이러고 가. 쟤도 왔다 간다고. 지금 막아. 사람이나 짐승이나 부모 마음은 그런 거이더라. 여기서 찍으시오. 이제 고향이 겁나 있고. 예. 여기 와서 찍어. 예. 그런 것도 새끼들이 먹어야 저도 밥 먹더만. 새끼들이 안 먹으면 안 먹어. 저 새끼들 먹여놓고 먹어. 그런 것을 보면 나도 누구들 키울 때 생각이 남서 부러워. 너는 좋겄다 그러고. 새끼들 그날이고 있을게 행복하지. 품고 이러고 있을게. 우리 같이로 새끼들 다 못아놓고 밥 먹을 때는 행복하잖아. 어메로서 내가 자석을 다 못 지켜놓은 게 자석만한 어메들은 누구든지 더 조합해지. 아가, 내 아딸, 네가 명주솜 넣고 수놔서 입을 해준 놈, 올 가실에도 잘 덮겄다. 다 잘해, 입을 넣고, 한복도 수놔서 하고, 다. 아, 좋잖아, 날개 헐헐 날아가라. 아, 그렇게 공력이 아까운 게 통 덮어. 시안이면 공력이 아까운 게.
따스고 그렇게 이쁘지 않아. 나는 덥고 자면 기분이 좋지 않아. 대마도 시켜서 내가 덥고. 나가시로 물잔 어미한테서 어찌게 너 같은 똑순이가 나왔었거나 한다. 여라고 손끝이 야무지고 솜씨가 야함잖아 않게. 난 아무것도 못하지만은 딸은 다 잘해. 버릴 것이 없어. 요만큼도 버릴 것이 없어. 내가 똥도 아깝다 그거든. 큰애 때 내가 똥도 아깝다 그랬어요. 내야 딸 보구라. 너는 일하고 어미한테 다 잘한디 나는 해줄 것이 없다. 어메 산 이야기나 비단의 순호택기 해볼란다. 들어봐라잉. 오메 나락 좀 봐라. 너희들 여물어 갈 때마이로 이삐고 옹골지다. 손바닥만은 텃밭이제만은 어메도 땅이 쓴 게 겨울 무시잔 숭굴난다. 역불로 쬐옥게 느주막이 숭군디 어찔란가 모르겠다. 팔 사람들을 벗어 죽었지. 네 무시가 너무 커도 맛이 없어. 잘물어내야 좋다고. 너무 커보면 사람도 어느 정도 커야 좋지. 너무 크면 허세비가 크대. 그래도 큰 사람이 좋대. 적은 사람보다. 그러네? 나는 하도 작은 게 큰 사람이 제일 좋아하지. 그게 내야 딸도 잘 크라고 소원했는데 딱 어미 타게 불었지. 어쩌겠냐? 종자가 그란디. 그래도 후회 안 했는데 엄마 닮은 것이 어쩌냐고. 나 앞시고 된 게 통. 가란 듯이 앞시고 된 게. 키 적은 것이 뭐냐고. 암시한테도. 지 아들한테도 그래. 엄마 키 작아도 가란 듯이 삼기 너도 그래야 한다. 근데 아들이 좋고 저고 엄마 닮아서 다 잘생겼는데. 내가 미안해 죽었어. 나 안 타게 해야 되는데 나가 타겠어. 에이구, 내가 키가 쬐까 내놓은 게 시집도 물잔 뒤로 와갖고 물잔 시상 살았다. 이 부도매가 충신을 해서 나를 속이 좋다고 지금 동네다가 충신을 했는데 난 섬 보다 안 오고 그냥 각시가 좋은 게 섬 볼 것도 없다고. 지금 매양이 와서 섬 보고 가갖고 그 이튿날 사성이 와버렸다니까. 키가 작아도 밥 붙었다고 결혼을 은닉시켜버렸어. 그러고 도둑놈 지사치르댁기 결혼을 했단 마다. 그래갖고 너희 아버지 술땀새 속 꽤나 긋고 살았다. 술도 맛거진 안 자세. 쇠주만 먹어. 그렇게 술병 나서 돌아갔다. 논 한때기 있는 놈까지 싹 폴아서 술독에 이어불고 가셨지. 서방이 그라고 허방이니 뭔 울타리가 되겠냐. 말은 팔개가니 내가 못 팔게 이렇게 혼자 말도 안 하고 팔아고 판매고 온게 팔아고 그래갖고 술값을 갚아버렸는데 어쩌고 돌아오겠어요. 아무것도 아니고 술값 갚았다고. 술값만 갚아버렸어. 나는 돈 꼴도 안 봐서 모르지. 집은 딸 주고
너는 아들 주려고 나는 계산을 해놨는데 그것도 아니고 저것도 아니고 지나간 일 말해봤자 뭐 서양 있으면 그래도 나는 제일 돈이 아깝다. 넌 그놈 없어도 살지. 그제만은 누구들 한나라도 더 주고자 한 마음에 서운해. 난 무이든 놔두고 놔둘라고 자기는 팔아서 없애주려고 그렇게. 아, 소도 팔아갖고 와갖고 놈 꾸지랑께 꾸지붙당께 그런 사람이요. 그런 것을 나한테 다 빚져놓고 갔은 게 너희들 잘 돌봐주면서 갚으실 거이다. 아그들아, 올여름에 어메 아파갖고 너희들 깜짝 놀랬지야. 인자 걱정 마라. 그때 배가 아파서. 배가 아파갖고 왜 죽었지 않아 내가. 죽어버렸어. 그래갖고 당뇨에 떨어져갖고 한 5일 밥을 안 먹어갖고 물만 마신 게 죽어버렸어. 그래갖고 내가 어지럽다니까. 그래갖고 한쪽을 못 쓰지 않아요, 이쪽을. 다리도 그러고 손도요. 뻣뻣하니 아파. 밥심이 그러고 크더라. 너희들도 끈이 거르지 말고 잘 챙겨라 와. 오미 애기들 왔는가 없다. 아이고, 무단히 마음 신나는 게 깨까시 하고 오랜만에 전에 허던 것만이로 기도 나지 않드릴라 한다. 셋이 나서 모여오고 머리 감고 정화수 떠놓고 빌어. 그때는 너그 언니가 아픈 게 참말로 지성으로 공을 들였니라. 오로지 자석 잘 되기만 빌어. 좋은 데로 다 가라고 공을 드리는 거야. 다 공 드릴 때는 산 자석도 좋고 가는 사람도 좋고 그러라고 공을 드려주는 거야. 간생보살, 간생보살. 그러고 공도 드릴 만큼 드리고 마음도 좋게 쓰고 했는데 복이 없은 게 자석을 놓쳐버렸지. 항상 미안하지. 죽은 사람한테는 항상 미안해. 내가 잘못해서 죽었나 하고 그런 마음이 항상 들어가지. 아유, 가슴이 항상 멍들어갖고 있지. 시집 가갖고 죽었으면 덜 걸린디. 시집도 못 가고 죽어버렸으니까 그것이 항상 가슴에 남아있지. 한창 꽃다운 나이에 죽었잖아. 나는 못 잊어도 저는 나 있고 어디서라도 잘 살기만 바랜다. 가슴 아픈 이야기는 도로 가슴에 담아 불고 좋은 이야기나 잔 내일 난다. 내 딸이 해준 한복 자랑도 오고. 젊으면 한 번 더 입을라겠는데. 여름에 결혼해서 우리 아들이 5월 달에 그런 데 숙색을 했잖아.
요놈 있고 내 아들 장한계 보낼 때가 엊그제 같은데 고세 세월이 15년 넘게 흘러가 버렸다. 키가 더 오그라졌는가 지로. 아이고, 요놈 입었을 때는 그래도 조카 젊었지. 내 아딸 시집 보냄서도 요놈 있고 옷고름으로 눈물 훔치고 그랬니라. 사돈네들이 어찌게 결차서 딸이 요라고 얌전하냐 그럴 때도 울고. 키만 적지 다 야무라. 키 적어도 더글더글해. 난타겠어. 더글더글해. 아들 하나 딸 하나뿐이라도 너희들이 하다 잘은께 자석 복 없단 소리는 안 들었다. 응께 다 그래. 모두 유재수도 딸 하나라도 열치지 않았다고. 그리고 말해, 이제 나 딸 둘만 되었으면 원이 없겠다 내가 그러지. 둘은 낳지. 그런데 죽어버렸으니 그렇지. 한나라 지가 나만 혼자 생각을 하는 게 힘들지. 언니가 살아시면 내야 딸도 막둥이 노릇하고 살았을 거인데 싶으면 짠하고 기특하고 그러한다. 난 식구 많은 사람 제일 부럽더라고. 가난해도 애기들이 많이 해야 좋은 거야. 그래야 공부 잘한 놈도 있고 못한 놈도 있고 시끌벅적이니 살아야 좋은 거야 사람. 그러니까 마음 넉넉히 쓰면서 사람 붙여서 살아라. 사람 따라 복도 들어온단다. 내 딸 복으라. 물잔 어메 밑에서도 기억에 난 내 자석. 네 덕분에 늙음하게 어메가 웃고 산다. 딸 한나라도 네가 열 자석 노릇을 한 게 굳은 것은 어메가 다 가져갈란 게 너희들은 좋은 일만 보고 살아라고. 내 딸 사랑한다.